స్లిప్ డిస్క్కి కైరోప్రాక్టిక్ అడ్జస్ట్మెంట్ ఇది ఇంకొక ట్రెండ్ అయిపోయింది ఇప్పుడు. సో నా పేషెంట్ ఒక ఆయన స్లిప్ డిస్క్తో వస్తే నార్మల్ జనరల్ ఫిజియో అండ్ ట్రాక్షన్ అది ఇది సజెస్ట్ చేసిన, బట్ వాళ్ళు ప్రిఫర్ చేసింది ఏంటంటే యూట్యూబ్లో షార్ట్స్లో ఇన్స్టాగ్రామ్లో చూసుకొని కైరోప్రాక్టిక్ అడ్జస్ట్మెంట్స్కి ప్రిఫర్ చేస్తారు. నేనైతే దాన్ని సింపుల్గా రిజెక్ట్ చేసిన. ఎందుకంటే ఈ కైరోప్రాక్టిక్ అడ్జస్ట్మెంట్కి కాంట్రా ఇండికేషన్ ఏంటిది, అసలు స్లిప్ డిస్క్ ఉన్నప్పుడు కైరోప్రాక్టిక్ అడ్జస్ట్మెంట్సే చేయొద్దు, ఫిజియోథెరపీలో కూడా మ్యానిపులేషన్స్ అని ఉంటాయి. సో స్లిప్ డిస్క్కి ఇలాంటి ప్రొసీజర్స్ అనేవి పర్ఫామ్ చేయకపోవడమే బెటర్. బికాస్ ఫోర్స్ అటు ఇటు అయినా కానీ డిస్క్ ఇంకా ఫర్దర్గా స్లిప్ అవ్వడం కానీ, లేదా నర్వ్ డ్యామేజ్ అవ్వడం కానీ, లేదా కండిషన్ ఇంకా వరస్ట్ అయ్యే ఛాన్సెస్ చాలా హై ఉన్నాయి. సో స్లిప్ డిస్క్ కానీ, లిస్థెసిస్ ఉన్నా కానీ, ఫార్వర్డ్ స్లిప్పింగ్ ఆఫ్ వర్టిబ్రే ఉన్నా కానీ కైరోప్రాక్టిక్ అడ్జస్ట్మెంట్స్కి వెళ్ళకండి. ఇది సేఫ్ అయితే కాదు.